콧물이 물처럼 줄줄 흘러서 휴지 없으면 외출도 못하겠고 재채기 때문에 주변 사람들에게 눈치 보이는 상황. 혹시 여러분의 이야기가 아닌가요? 그런데 침, 자석, 혈자리? 솔직히 귀찮고 어렵잖아요? 비염약은 계속 먹으면 뇌와 간 건강에 정말 안 좋다고 하고요. 그래서 준비했습니다. 복잡한 거 싹 빼고 그냥 마시기만 하면 되는 액상차, 바로 팔체질몰의 비청엔입니다. 맑은 콧물, 발작적인 재채기 증상에 진짜 빠르게 작용해요. 한 봉지만 마셔도 금방 멎는 분들이 많고 하루 두 봉지면 웬만한 증상은 대부분 바로 정리됩니다. 그런데 중요한 건 이 제품 보약 아닙니다. 매일 챙겨 먹을 필요 없어요. 증상이 생길 때만, 딱 필요할 때만 드시면 됩니다. 그리고 근본 치료제는 아닙니다. 비염이 너무 심하시다면 팔체질연구소 상담을 통해 근본 해결 방안을 찾아보시기 바랍니다. 효과가 궁금하신 분들은 팔체질나라 네이버 카페 비청엔 게시판에 올라온 수많은 후기와 실제 사례들도 꼭 참고해보세요. 크게 도움을 받았다는 섭취 후기가 매우 많아요. 비청엔 정말로 다릅니다.